މިރޭގެ ޝޯގަ ހަމަ ވަރަށް މުހިއްމު މޫނުތަކެއް ވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އެހެންވީމަ އަޅުމެންނާއެކީ ތިއްބަވާނެ ކަމަށް އުއްމީދު ކުރަމުން ހަމަ ވަރަށް ހިތްގައިމު ލަވައަކުން ޝޯ ފަށަން. ކޮންމެ ހަފްތާއެއްގެ ތިބޭފުޅުން އަޅުމެން ބައްދަލު ކުރާއިރު ހަމަ އެންމެ ފަހުގެ ފިލްމީ ހަބަރުތަކުގެ އެންމެ ފަހުގެ ވާހަކަތައް ގެނެސްދެވޭތޯ ވަރަށް މަސައްކަތް ކުރަން. މި ވަގުތުކޮޅުވެސް މި ހާއްސަކޮށްލަނީ އެކަހަލަ ވާހަކައެއްގަ. ސޯޝަލް މީޑިއާ މިހާރު ސްކްރޯލް އެންމެ ގަދައަށް ކުރާއިރުގަ ތިބޭފުޅުންނަށް ފިލްމީ ހަބަރުތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް ފެންނާނެ އެއް ހަބަރަކަށް ވާނެ ކަންނޭނގެ ބިބީގެ ހަބަރުތައް ދޯ. އެކި އެކި ކްލިޕްކޮޅުތަކާ، ޕޯސްޓަރާ އަޅުގަނޑު މިހާރު ދެން ވަރަށް ތަފާތު މެޓީރިއަލް ފެނިއްޖެ. އެކަމް ތިބޭފުޅުންނަށް ހަމައެކަނި އަދި ހިތުގަ ހުރި ސުވާލުތަކަށް ޖަވާބު ހޯދަދޭކަށް އަޅުގަނޑުމެންނަށް އެއްވެސް ބައްދަލު ކޮށްލައިގެން އެއްވެސް ކަހަލަ މެހެމާނެއް ނުގެނެސްދެވޭ ދޯ. ޝަރަފް، މިކަހަލަ ފިލްމެއްގަ އަލަށް ކަންނޭނގެ ދޯ ތި ފެންނަނީ. ޔާ، ޝަހޫ މި ފިލްމް ޑައިރެކްޓް ކުރީ. ދެން މި އެންމެ ފުރަތަމަ މޮގަ އަނެއް ސްޓޯރީއެއް ލިޔާށޭ ބުނި ދޯ ޝަހޫ ކައިރީގަ. ދެން އޭރު އަސްލު އިނީ ފުރަތަމަ ހަމަ ބިރުވެރި ސްޓޯރީއެއް. އެކަމް މޮގަ ބޭނުންވީ އަސްލު ހޮރޯ ކޮމެޑީއެއް ގެނެސްދޭން ވެގެން. ޝަރަފް އަބަދު ޝަހޫ ކައިރީ ބުނަން އަނެއް ވަރަށް ޓްރައި ކޮށްލަން ބޭނުމޭ ކޮމެޑީ. އެކަމް ވަރަށް ހިޔެއްނުވޭ ވާނެހެންނެއް ދޯ. ވަރަށް އަސްލު ވަރަށް އުނދަގޫ ވާނެ ވާހަކަ ޝަރަފް ގަބޫލު ކުރާ ގޮތުގަ ޓައިމިންއާ އެ ހުރިހާ އެއްޗަކަށް ބަލަން ޖެހޭނެ ދޯ ދެން. ޝަރަފްގެ އެކްޓަށް ޝީލާ ކީކޭ ބުނެލާނީ؟ އެންމެ ގާތުން ފެނުނު އެކަކަށް ވާނެ. ޝަރަފްއަކީ އަސްލު އަނެއް އަހަރެންގެ ހަމަ ފޭން އިނގޭ. ފުރަތަމަ ފިލްމު، ކޮން ފިލްމެއް ހަމަ ނުޒޫއާއެކު އެ އިންނަނީ ކުޅެފަ ދޯ. އެ ފިލްމު ބަލާފަ ހަމަ ހައިރާންވި ހަމަ އަސްލު. ދެން ތީ އަބަދުވެސް ބިރު ގަނެފަ ހުންނަ މީހެއް ކަންނޭނގެ ދޯ؟ ހަމަ އެކަމަކު ފިލްމެއް ކުޅޭއިރު ހަމަ ބިރުގަނޭ. އެކަ ސީންއެއް ކުޅޭއިރުގަ މި ބުނީ އެކަހަލަ މަންޒަރުތައް ކުޅޭއިރުގަ އެ ތަނެއްގަ ހުންނަން ވެސް ހަމަ. މި ފިލްމް ބަލާ ނިންމާފަ ބެލުންތެރިން އެންމެ ގަޔާވާނެ އެއް ކެރެކްޓަރަކީ ހަމަ ޝީލައްތަގެ ކެރެކްޓަރ. އަސްލު މީތީގަ މިހާ ހަމަ އަނެއް އަހަރެންގެ އިންޓަވިއުގަ ބުނިހެން ހަމަ އެހެން އެއްޗިއްސާ ބަލާފަ އަސްލު މީތީގަ ތަފާތުވާނެ މި ކެރެކްޓަރ. އަނެއް އަހަރެންގެ ކެރެކްޓަރ އެ ވާގޮތަކީ އަނެއް އުޅޭ ގޮތެއް ނޫން ކަހަލަ ގޮތަކަށް އުޅެންވީމަ ދެން އެހެން ގޮތަކަށް ދޯ އުޅެވޭނެ. އެހެންވީމަ ކަންނޭނގެ ޝަރަފް ވެސް ހިނި އަންނަނީ.